যেডে লোকটা ফইয্যন্ত, ফডে যাওয়া জিনিস ফইয্যন্ত হাইবার লাই অনুমতি নাই। এন্ডিল্লা নিয়ত হারাফ অইলে তুলি লন্নান জায়েজ নাই, হারাম বুলি হঅর। এই জাগার মাঝে করজ লইয়্যে দে 1000, 10,000, 1 লক্ষ, 2 লক্ষ টিঁয়া করজ ন দিয়েরে কেন গরি কবরত যাইবা, কিভাবে কবরর মাঝে বসবাস গরিবা? এতাল্লাই মানুষর লই লেনদেন ক্লিয়ার রাখিবা। করজ লইয়্যো হষ্টত ফরিগো, আবার টাইম মজিন করজ ইবা পরিশোধ গরিবা। এদুর উদুর 2-4 দিন অইলে মালিকরে হইবা দে, "অ ভাই, অনত্তুন আঁই করজ লইলাম দে, টাইম মজিন দিত ন ফারির, আঁরে আর হয়েকদিন সময় দন।" এইভাবে সময় আর লইবন। হদ্দে আঁরে 1000 গো দিনার করজ দন। ইবা হদ্দে দিয়ুম, ঠিক আছে। فقال ائتني بالشهداء। হঅ তইলে গাওয়াহি আনো, সাক্ষী আনো, তোঁয়ারে টিঁয়া দিয়ুম, এই যে 1000 গো দিনার তোঁয়ারে করজ দিয়ুম দে, এডে সাক্ষী ন লাইবো না? কি তোঁয়ার দবা? সাক্ষী, সাক্ষী। হদ্দে কিয়া? তুঁই আঁত্তুন করজ লইয়েরে তোঁয়ার দেশত যাইবা গই, এহন তোঁয়ার ঘরত যাইতে মাঝখানে দরিগো ফরা ফরিবো, তোঁয়ার ঘর সাগরর ওই ফারে, আঁর ঘর সাগরর এই ফারে। তুঁই একজন সাক্ষী আনো। তহন আল্লার বান্দা ইবা জোয়াব দেদ্দে, كفى بالله شهيدا। ভাইরে ভাই, আঁত্তুন দুনিয়ার হনো সাক্ষীর দরকার নাই। আঁত্তুন উগ্গো সাক্ষী আছে দে, ইবা অইয়্যে দে লামকানর খোদা। كفى بالله شهيدا، আল্লাহ আজ্জা ওয়া জাল্লা گواہی کی کافی ہے। বড় করে বলেন সুবহানাল্লাহ। আল্লাহ গওয়াহি, আল্লাহ সাক্ষী দিবো দে, হদ্দে ইয়ানে যথেষ্ট, আল্লাহ আঁর সাক্ষী। এন্ডিল্লা আল্লারে সাক্ষী গরিয়েরে বউত কি অবা টিঁয়া ফইসা দেয়, টিঁয়া ফইসা লয়। আছে রে নাকি নাই? হদ্দে আঁই আল্লারে সাক্ষী গরি হইর, অ বাজি, আল্লারে সাক্ষী বানাইলাম, আঁরে 1000 গো দিনার করজ দঅ। এরফরে ইবা হদ্দে فقال ائتني كفيلا। হদ্দে উগ্গো জামিন আনো, দায়িত্ববান, জিম্মাদার, কফিল, তোঁয়ার এই দায়িত্ব ইয়ান গ্রহণ গরিবো দে। ইবা জোয়াব দেদ্দে كفى بالله كفيلا। হদ্দে আঁর কফিল, আঁর জামানত হলো আঁর খোদা। বড় গরি হন সুবহানাল্লাহ। গেইয়্যো নাকি? সালাতুন ইয়া আলাইকুম। হতা বুঝা যার ন বা? হদ্দে আঁর জামানত আঁর খোদা। অনে আল্লারে সাক্ষী গরি আঁরে দন। দি, ইবা 1000 গো দিনার লইয়েনে হদ্দে হত্তে দিবা, তারিখ উগ্গো নির্ধারিত অইয়্যে। এবার ইবা টিঁয়া ইবা লই তারিখ নির্ধারণ গরিয়েরে ইবা দেশত গিয়ই। হাঁসবাজার গিয়ে দেরি অবা ধরন না। আঁরা মইশখালীত্তুন হাঁসবাজার যাইতে সাগর এক্কান নাই না? এন্ডিল্লা মইশখালীত্তুন সাগর ফারাইয়েরে ইবা হাঁসবাজার গিয়ে, ইবা দেশত গিয়ই। কিন্তু ইবা এত নেককার মানুষ আছিল দে, ভালো মানুষ আছিল দে। করজ ইবা পরিশোধ গরিবার যিবা তারিখ ওয়াদা গইজ্জে, ওই দিন ইবা হত্তে আইয়ের ইবার মাথাত আছিল, দিন গুনতে আছে। এইভাবে হিসাব গইত্তে গইত্তে, দিন গুইনতে গুইনতে, যহন আবার তারিখ চলি আইস্যে, করজ ইবা দিবাল্লাই, পরিশোধ গরিবাল্লাই তারিখ কি আইস্যে দে? চলি আইস্যে। তই ইবা হাঁসবাজারত্তুন মইশখালী ফারানো ফরিবো না? এন্ডিল্লা ইবা দেশর মাঝে গেইল গই দে, এহন সাগর ইয়ান ফারাইয়েরে এডে আ ফরের। তই ইবা তো করজ লেনেওয়ালা, ইবা করজ লইয়্যে, করজ দেনেওয়ালা যিবা আছে, যিবা করজ দিয়্যে, ইবারে টিঁয়া ইবা দিবাল্লাই সাগর ফারাই আ ফরের দেরি। 6 নম্বর ঘাটত আইয়েরে দেহা যাদ্দে নৌকা নাই। এডে 6 নম্বর ঘাট কেন নাই? তো ইতারা সাগর ইয়ানত ঘাটত আইয়েরে দেহা যাদ্দে কি নাই? নৌকা নাই, কিস্তি নাই, চাম্পান নাই, বোট নাই, শিপ নাই। ওবো, আঁই কেন গরিয়েরে সাগর ফার অইয়ুম? ভাই ইবারে করজ এগুন তো দিয়া ফরিবো, আজিয়া তারিখ চলি আইস্যে। ইয়ান দি বইতে বইতে ঘন্টার ফর ঘন্টা যার গই দি, নৌকা যহন ফা ন যার, দেহা ন যার, শেষ ফইয্যন্ত হদ্দে আঁই ওয়াদা রক্ষা গরি ন ফাইল্লে, আইয়েদ্দে হালিয়া কিয়ামতর ময়দানত আঁর খোদারে চেয়ারা কেন গরি দেহাইয়ুম। ইয়ান হই এক্কান কাঠ লইয়্যি, কাঠ, কাঠ, গাছর ইয়ে অবা, এক্কান তক্তা লইয়্যি, গাছ লইয়্যি, কাঠ লইয়্যি, ওই গাছর ভিতরে ছিদ্র গইজ্যি, ছিদ্র গরিয়েরে টিস্যুর বক্সর মাঝে টিস্যু যেনগরি ঢুকাইয়্যে ন অনরা, এনগরি এডে বক্স গরিয়েরে ভিতরে 1000 দিনার ইবে ঢুকাই দিয়্যি। আর এক্কান নিজর হাত দিয়েরে চিঠি লেইক্যি। কি লেইক্যে দে? চিঠি লেইক্যি। চিঠি লেখিয়েরে এই চিঠিয়ানও ওই কাঠর ভিতরে, গাছর ভিতরে ঢুকাই দি। তহন ইবা সাগরর কিনারার মাঝে, ফানির মাঝে গাছ ইয়ান ভাসাই দের। ও আল্লাহ, আজিয়ত্তুন অনেক দিন আগে সাগরর ওই ফারে অনর উগ্গুয়া বান্দাত্তুন 1000 দিনার কর্জ চাইলাম দে, ইবাত্তুন গাওয়াহি তালাশ গইজ্যি, তার মানি সাক্ষী তালাশ গইজ্যি। আঁই হইলাম দে, কাফা বিল্লাহি শাহিদা, আল্লাহর সাক্ষী আঁর লাই কাফি, যথেষ্ট। ইবা হদ্দে তইলে একজন কফিল দেহ, জামিন দেহ। আঁই জোয়াব দিয়্যি দে, কাফা বিল্লাহি কাফিলা, আঁর জামানত।